동성애로 언니에게 버림받았지만 수년 후 그녀가 간청하러 왔다. 지린아, 나 너 사랑 안 해. 지솔의 목소리는 차갑고 단호했다. 서울의 번화한 홍대 거리, 네온 사인이 반짝이는 카페 안에서 그녀의 마른 지린의 가슴을 칼로 베듯 파고들었다. 지린은 커피잔을 쥔 손이 떨리는 걸 느끼며 고개를 들었다. 지솔의 눈빛은 흔들림 없었다. 단지 그 눈동자 속엔 지린이 알지 못하는 무언가가 깃들어 있었다. 분노, 두려움, 아니면 죄책감. 뭐라고? 지린의 목소리는 갈라졌다. 너랑 나, 이거 안 돼, 우리 가족, 우리 미래 다 망가질 거야. 나 이제 그만할게. 지솔은 자리에서 일어나며 말했다. 그녀의 긴 머리가 흔들리며 카페의 따뜻한 조명을 가렸다. 지린은 멍하니 그녀를 바라봤다. 3년간의 사랑, 비밀스러운 키스, 한강변에서의 약속, 모든 게 한순간에 무너졌다. 지솔은 문을 열고 나갔다. 카페 밖은 겨울의 차가운 바람이 휘몰아쳤다. 지린은 따라 나가려 했지만 다리가 풀려 주저앉았다. 그녀의 눈에서 눈물이 흘렀다. 주변의 시선이 따갑게 느껴졌다. 왜 나를 왜? 그녀는 속으로 되뇌었다. 지린은 부산에서 태어났지만 서울로 대학을 오면서 새로운 삶을 꿈꿨다. 그녀는 조용하고 내성적인 성격이었지만 예술을 사랑했다. 홍익대 근처의 작은 화실에서 그림을 그리며 시간을 보냈다. 그러던 중 지솔을 만났다. 지솔은 지린과 달리 활기차고 대담한 성격이었다. 그녀는 연극학과 학생으로 무대 위에서 빛나는 사람이었다. 두 사람은 우연히 같은 동아리에서 만나 가까워졌다. 지솔은 지린에게 먼저 다가왔다. 너 그림 진짜 잘 그린다. 나 좀 그려줘. 지솔의 농담 섞인 말투에 지린은 얼굴을 붉혔다. 그날 밤, 두 사람은 한강공원에서 맥주를 마시며 이야기를 나눴다. 지솔은 자신의 꿈, 가족의 기대, 그리고 숨기고 싶은 비밀에 대해 털어놓았다. 나 여자를 좋아해. 근데 이게 잘못된 것 같아. 그녀의 목소리는 떨렸다. 지린은 조용히 손을 잡아주었다. 잘못된 거 아니야? 그냥 너야? 그 순간 두 사람은 서로에게 빠졌다. 비밀스러운 연애가 시작되었다. 그들은 홍대 뒷골목에서 손을 잡고 한강변에서 키스를 나누며 서로의 꿈을 응원했다. 하지만 지솔의 가족은 보수적이었다. 그녀의 오빠는 우연히 두 사람의 관계를 알게 되었고 지솔에게 가족을 버리거나 지린을 버리라고 강요했다. 지린은 그날의 이별을 잊을 수 없었다. 지솔이 떠난 후 그녀는 모든 걸 잃은 듯 했다. 그림을 그릴 의욕도 사람을 만날 용기도 사라졌다. 그녀는 서울을 떠나 부산으로 돌아갔다. 부모님의 작은 식당에서 일을 도우며 시간을 보냈다. 하지만 매일 밤 지솔의 얼굴이 떠올랐다. 그녀는 지솔을 미워하려 했지만 그럴수록 사랑이 더 깊어졌다. 5년이 흘렀다. 지린은 이제 28세가 되었다. 그녀는 부산에서 작은 미술학원을 운영하며 조용한 삶을 살았다. 그림을 가르치는 일이 그녀에게 위안을 주었다. 하지만 가슴 한구석엔 여전히 지솔에 대한 미련이 남아있었다. 어느 겨울 아침 학원 문이 열리며 낯익은 목소리가 들렸다. 지린아. 지린은 고개를 들었다. 문 앞에 서 있는 이는 지솔이었다. 그녀는 예전처럼 화려하지 않았다. 낡은 패딩을 입고 머리는 헝클어진 채였다. 그녀의 눈은 퀭했고 손은 추위에 떨리고 있었다. 왜 여기에? 지린의 목소리는 차갑게 굳어 있었다. 나 너한테 할 말이 있어. 지솔은 눈을 내리깔며 말했다. 지린은 그녀를 학원 안으로 들였다. 따뜻한 차를 건네며 조용히 기다렸다. 지솔은 한참을 망설이다 입을 뗐다. 나 잘못했어. 그때 너 버린 거 평생 후회했어. 지린은 가슴이 쿵 내려앉는 기분이었다. 그녀는 지솔을 용서하고 싶었지만 5년간의 아픔이 쉽게 사라지지 않았다. 이제 와서 뭐 어쩌라고.
너 때문에 내 인생 다 망가졌어. 지린의 목소리는 떨렸다. 지솔은 눈물을 흘리며 말했다. 나도 망가졌어. 가족 때문에, 사회 때문에 나 결국 다 잃었어. 근데 너만은 잃고 싶지 않아. 지린은 지솔의 말을 믿고 싶었다. 하지만 그녀의 마음은 이미 상처로 얼룩져 있었다. 지솔이 떠난 후 지린은 자신을 잃었다. 그녀는 사람을 믿는 법을 잊었고 사랑을 두려워하게 되었다. 학원에서 아이들을 가르치며 웃었지만 그건 가면이었다. 밤이면 그녀는 혼자 부산의 바닷가를 걷곤 했다. 파도 소리가 그녀의 외로움을 달래주었다. 지솔은 학원에 자주 찾아왔다. 처음엔 지린을 설득하려 했지만 지린의 차가운 태도에 점점 조용해졌다. 그녀는 학원 근처 카페에서 기다리며 지린이 나올 때까지 앉아 있었다. 지린은 그 모습을 보고도 모른 척했다. 하지만 가슴 한구석에선 따뜻한 무언가가 다시 피어나려 했다. 어느 날 지솔이 학원에 작은 선물을 두고 갔다. 손뜨개 목도리였다. 추운 겨울, 너 따뜻하게 해주고 싶었어. 워쪽지에 적힌 글씨는 떨리고 있었다. 지린은 목도리를 만지며 눈물을 흘렸다. 지솔의 손길이 느껴졌다. 그날 밤, 그녀는 지솔에게 전화를 걸었다. 왜 자꾸 와? 나 이제 너 없이 잘 살아. 이 지린의 목소리는 단호했지만 끝에선 갈라졌다. 너 없인 나 못 살아. 지린아? 내가 잘못했어. 다시 시작하고 싶어. 지솔의 목소리는 절박했다. 지린은 전화를 끊었다. 하지만 그 후로 그녀는 지솔을 피하지 않았다. 두 사람은 부산의 작은 카페에서 다시 만나기 시작했다. 지솔은 자신의 지난 5년을 털어놓았다. 가족의 압박으로 서울의 연극계를 떠났고 작은 회사에서 비서로 일하며 숨죽인 삶을 살았다고 했다. 그녀는 지린을 잊으려 했지만 그럴수록 더 아팠다고 했다. 너도 아팠지? 지솔이 물었다. 지린은 고개를 끄덕였다. 근데 이제 너 믿을 용기가 없어. 그들의 대화는 조심스러웠다. 하지만 점점 두 사람은 예전처럼 웃기 시작했다. 지솔은 지린의 그림을 보며 감탄했고 지린은 지솔의 농담에 미소를 지었다. 부산의 겨울바다는 차가웠지만 두 사람의 마음은 조금씩 따뜻해졌다. 지린과 지솔의 관계가 회복되려는 순간 예상치 못한 일이 벌어졌다. 지솔의 오빠가 부산에 나타난 것이다. 그는 지솔이 지린과 다시 만난다는 사실을 알고 분노했다. 그는 학원 앞에서 지린을 기다리며 소리쳤다. 너 때문에 우리 가족 망했어. 지솔이 너 같은 애랑 엮여서 인생 망가졌다고. 지린은 그의 말에 충격을 받았다. 학원에 있던 아이들과 학부모들이 웅성거렸다. 지린은 얼굴이 새빨개져 고개를 숙였다. 지솔이 달려와 오빠를 말렸지만 그는 멈추지 않았다. 너희 같은 사람들은 정상 아니야. 사회에서 받아줄 리 없어. 그날 밤 지린은 학원 문을 닫고 혼자 울었다. 지솔이 찾아왔지만 지린은 문을 열어주지 않았다. 가, 제발. 나 이제 지쳤어. 지린의 목소리는 힘이 없었다. 지솔은 문 밖에서 한참을 서 있었다. 미안해, 지린아. 내가 다 잘못했어. 그녀는 결국 눈물을 흘리며 떠났다. 며칠 후, 지린은 학원에서 이상한 소문을 들었다. 학부모들 사이에서 그녀의 성적 지향에 대한 이야기가 퍼지고 있었다. 일부는 아이들을 학원에서 빼겠다고 했다. 지린은 절망했다. 그녀는 부산을 떠나고 싶었다. 하지만 그때 지솔이 다시 찾아왔다. 나 오빠랑 얘기했어? 이제 너 괴롭히지 않을 거야. 지솔은 단호하게 말했다. 그게 뭐 어쩌라고? 이미 다 망가졌어. 지린은 냉소적으로 대답했다. 그럼 같이 새로 시작하자. 서울로 가자. 우리 둘만의 삶을 만들자. 지솔의 눈은 진지했다. 지린은 망설였다. 그녀는 지솔을 사랑했지만 또다시 상처받을까 두려웠다. 하지만 지솔의 손을 잡는 순간 그녀는 용기를 냈다.
알았어. 근데 이번엔 절대 나 버리지 마. 지린과 지솔은 서울로 돌아왔다. 그들은 강남의 작은 원룸에서 새 삶을 시작했다. 지린은 프리랜서 일러스트레이터로 일하며 지솔은 지역 극단에서 연극 연출을 시작했다. 두 사람은 서로의 꿈을 응원하며 하루하루를 채워갔다. 하지만 사회의 시선은 여전히 차가웠다. 어느 날 지솔의 연극 공연이 끝난 후 관객 중 한 명이 그녀에게 다가와 말했다. 연극은 좋았는데 당신 같은 사람이 만든 거라니. 좀. 그 말은 지솔의 가슴에 비수가 되었다. 그녀는 지린에게 그 일을 숨겼지만 지린은 그녀의 표정에서 무언가 잘못됐음을 알았다. 솔아, 무슨 일 있어? 지린이 물었다. 지솔은 한참을 망설이다 털어놓았다. 내가 너랑 같이 사는 게 사람들한테 이상하게 보이나 봐. 지린은 가슴이 아팠다. 그녀는 지솔을 안으며 말했다. 우린 우리야. 다른 사람들 말 안 들어도 돼. 하지만 지솔은 점점 자신감을 잃어갔다. 그녀는 연극 연출을 그만두고 싶다고 했다. 지린은 그녀를 다독이며 말했다. 너 무대 위에서 빛났어. 그걸 포기하지 마. 지린은 지솔을 위해 작은 이벤트를 준비했다. 한강공원에서 그녀는 지솔을 데리고 가 그들의 첫 만남을 재현했다. 맥주를 마시며 두 사람은 웃고 울었다. 너 없었으면 나 여기까지 못 왔어, 지솔이 말했다. 그날 밤 두 사람은 서로에게 약속했다. 어떤 어려움이 와도 함께 싸우겠다고. 지린과 지솔의 삶은 점점 안정되었다. 지린의 일러스트는 인기를 얻었고 지솔의 연극은 소규모지만 좋은 평가를 받았다. 하지만 행복은 오래가지 않았다. 지솔의 어머니가 갑작스럽게 쓰러졌다. 지솔은 가족과 화해하지 않은 상태였지만 어머니를 위해 부산으로 내려갔다. 지린은 지솔을 따라가지 않았다. 그녀는 지솔이 가족과 시간을 보내길 바랐다. 하지만 며칠 후 지솔에게서 연락이 끊겼다. 지린은 걱정하며 전화를 걸었지만 받지 않았다. 일주일 후 지솔이 돌아왔다. 하지만 그녀는 달라져 있었다. 지린아, 나 어머니랑 같이 살아야 할 것 같아. 지린은 충격을 받았다. 그럼 우리? 미안해. 나 가족이 먼저야. 지솔의 눈은 눈물로 젖어 있었다. 지린은 또다시 버림받는 기분이었다. 그녀는 지솔을 붙잡고 싶었지만 그럴 힘이 없었다. 근데 이번엔 나도 너 안 기다려. 지린은 차갑게 말했다. 지솔은 떠났다. 지린은 혼자 남아 서울의 원룸에서 울었다. 그녀는 다시 그림을 그리지 않았다. 그녀의 세계는 다시 어두워졌다. 1년이 흘렀다. 지린은 서울에서 혼자 살았다. 그녀는 일러스트 일을 계속했지만 마음은 텅 비어 있었다. 친구들은 그녀에게 새로운 사람을 만나보라 했지만 지린은 거절했다. 그녀는 여전히 지솔을 잊지 못했다. 어느 날 지린은 우연히 지솔의 연극 포스터를 보았다. 서울의 작은 극장에서 그녀가 연출한 공연이 열리고 있었다. 지린은 망설이다 티켓을 샀다. 공연은 감동적이었다. 지솔의 연극은 두 여성이 사회의 편견을 극복하며 사랑을 지키는 이야기였다. 지린은 무대를 보며 눈물을 흘렸다. 공연이 끝난 후 그녀는 지솔을 찾아갔다. 지린아, 지솔은 놀란 눈으로 그녀를 바라봤다. 너 연극 진짜 멋졌어. 지린은 미소를 지었다. 지솔은 눈물을 흘리며 말했다. 나 너한테 너무 미안해. 어머니 돌아가시고 나서야 깨달았어. 내가 정말 사랑하는 건 너였어. 지린은 지솔을 끌어안았다. 두 사람은 한참을 말없이 안고 있었다. 지린과 지솔은 다시 함께 살기 시작했다. 이번엔 그들의 사랑이 더 단단했다. 그들은 사회의 시선을 두려워하지 않았다. 지린은 자신의 일러스트로, 지솔은 연극으로 세상에 자신들의 이야기를 전했다. 어느 겨울 두 사람은 한강공원에 서 있었다. 눈이 소복이 쌓이고 강물은 차갑게 빛났다.
지리는 지솔의 손을 잡으며 말했다. 우린 결국 여기까지 왔네. 지솔은 미소를 지으며 답했다. 너랑이라면 어디든 갈 수 있어? 그들의 사랑은 완벽하지 않았다. 하지만 그들은 서로를 위해 싸웠고 결국 자신들의 행복을 찾았다. 세상은 여전히 그들을 비판했지만 두 사람은 더 이상 상처받지 않았다. 그들은 서로의 곁에서 가장 진실한 자신을 찾았다.